కొంతమందిలో పడుకున్నప్పుడు గురక అనేది వస్తుంది. దానివల్ల వారు బాగానే పడుకున్నా ఎదుటివారు మాత్రం చాలా ఇబ్బంది పడతారు. గురక అనేది శ్వాసలో ఇబ్బంది వల్ల వస్తుంది. అంతేకాకుండా ఎక్కువ బరువు ఉన్నవాళ్ళు, చెడు జీవనశైలి ఉన్నవారు, ధూమపానం, మద్యపానం అలవాటున్న వాళ్లకు ఈ గురక అనేది ఎక్కువగా వస్తుంది. ప్రతిరోజు రాత్రిపూట పసుపు పాలు గనక తాగితే గురక సమస్యను పరిష్కరించుకోవచ్చు అని చెబుతున్నారు నిపుణులు. పసుపులో యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలుంటాయి. ఇది స్వరతంతువులు, గొంతు వాపును తగ్గించడం ద్వారా ఉపశమనాన్ని అందించి గురకను నివారిస్తుంది. అదేవిధంగా వెల్లుల్లి వాడకం వల్ల కూడా గురక సమస్యను అధిగమించవచ్చు. ఇందుకోసం రాత్రిపూట 1-2 వెల్లుల్లి రెబ్బల్ని తీసుకుని దంచాలి. ఆ తర్వాత నెయ్యిలో వేయించి మందులా తినాలి. 1 గ్లాసు గోరువెచ్చని నీటిలో తేనె, దాల్చిన చెక్క పొడి కలిపి తాగితే గురక సమస్య అదుపులో ఉంటుంది. వరుసగా కొన్ని రోజులు రాత్రి పడుకునే ముందు ఈ రసాన్ని తాగితే గనక గురక సమస్య నుంచి ఉపశమనం పొందుతారు. గురకను నియంత్రించడానికి ఆలివ్ ఆయిల్ చాలా ప్రభావవంతమైన ఔషధంగా పరిగణించబడుతుంది. గురక నాపడానికి ఆలివ్ నూనె కూడా సహాయపడుతుంది. 1 చెంచా ఆలివ్ నూనెను వేడి చేసి చల్లబరిచి రాత్రి పడుకునే ముందు ముక్కులో కొన్ని చుక్కలు వేసుకోవాలి. దానివల్ల గురక సమస్య బారి నుండి ఈజీగా బయటపడొచ్చు.